나. 일로 와. 앉아. 기다려. 한다. 애기. 아이고 잘했다. 조그만한데? 엄마로 왔을 때다. 엄마가 잘하는데. 가, 이리 와. 보여줘. 아니, 밥 먹을 사람, 간식 먹을 사람. 아니, 간식 먹자. 이리 와. 야, 가래 반응 너무 뜨끔이지근하네. 그러게. 어떻게 해야 되냐? 풀어야 되는데 너무 단단하게 했나? 애기로 바꾸자. 애기로 작전 급변 경했어. 그렇게 하네?